เช้านี้ที่สกลนคร เสน่ห์อีมูซุ สวัสดีเอฟซีทั่วโลกเด้อ มาเจอสมุนไพรดีมีประโยชน์คือเก่าพี่น้อง นี่คือเก็ดนิ่ม หรือเก็ดปลาช่อน หรือกาสามปีก แล้วแต่ละท้องที่นั่นจะเรียกเนาะพี่น้องเนาะ อันนี้คือสายพันธุ์ใหญ่เด้อพี่น้องเด้อ อันนี้คือสายพันธุ์ใหญ่เนาะ แต่อยู่ในโคกในป่าบ้านเฮาจะเจอแต่สายพันธุ์เล็ก และสายพันธุ์ขนาดกลาง แต่อันนี้ผมมาธุระ ผมมาเห็นเพิ่นปลูกไว้ จะเป็นสายพันธุ์ใหญ่ ซึ่งมันจะแตกต่างกับสายพันธุ์เล็กอีกจักหน่อยพี่น้องเอ๋ย ใบของเพิ่นจะเป็นเล็กๆ ลักษณะนี้ แต่ใบกลาง ใบสุดท้ายเนี่ยใบใหญ่ สรรพคุณทางยา เพิ่นสามารถช่วยไปล้างไขมันในตับ ไปบำรุงตับ แก้ตับแข็งตับอักเสบ ได้อย่างดีเด้อ สำหรับท่านใดตับแข็งตับอักเสบ ไขมันเกาะตับหลาย ลองหาขุดเอาส่วนรากของเพิ่นไปต้มอยู่ต้มกิน เพิ่นจะสามารถช่วยไปบำรุงตับได้อย่างดีเด้อ เพิ่นยังสามารถช่วยไปบรรเทาอาการพวกไข้นะพี่น้องเด้อ ไผเป็นไข้ ใครเป็นไข้ ลองหาต้มอยู่ต้มกินลองเบิ่งพี่น้อง เพิ่นยังสามารถช่วยไปบรรเทาอาการพวกไข้ได้อย่างดี เพิ่นยังเป็นไม้ประดับ เอามาแต่งตั้งแต่งอยู่เฮือน สวยงามนะพี่น้องเอ้ยนี่ สวยงามมากๆ นี่คือเก็ดปลานิ่ม เก็ดนิ่ม หรือเก็ดปลาช่อน สายพันธุ์ใหญ่ สวยงามพี่น้อง